అంటే గురక అనేది మామూలుగా చాలామంది సాధారణంగా గురక పెడతా ఉంటారు. వాళ్ళల్లో స్లీప్ యాప్నియా అని కూడా ఒకటి ఉంటుంది. ఇది ప్రమాదకరమైంది. మామూలు గురక నుంచి ఈ ప్రమాదకరమైనటువంటి గురకని డిఫరెన్షియేట్ చేయనట్టయితే చాలా మందికి సైలెంట్గా హార్ట్ అటాక్స్ వచ్చేటటువంటి అవకాశాలు ఉంటాయి. అంటే ప్రమాదకరమైన గురక ఏంటి అంటే ఊబకాయం ఉండటం, గురక సౌండ్ భరించలేనంతగా ఉండటం, పగలు పూట అతి నిద్ర ఉండటం. ఈ మూడు ముఖ్యమైనటువంటి లక్షణాలు ఎప్పుడైతే ఉంటాయో ఇది సీరియస్ కేసు. అప్పుడు ఈ పేషెంట్ నైట్ నిద్రపోయినప్పుడు పక్కన ఎవ్వరూ నిద్రపోలేని పరిస్థితులు ఏర్పడతాయి. అంటే వీళ్ళు ఏమంటారంటే నైట్ పూట అంటూ ఉంటారు. ఇట్లా కొన్ని వందల సార్లు అంటారు. సో పక్కన ఉన్న వాళ్ళు భయపడిపోతారు. కాబట్టి దీన్ని స్లీప్ యాప్ని అంటే ఊపిరి స్తంభించిపోద్ది. కాసేపు ఒక నిమిషం పాటు స్తంభించే వాళ్ళు కూడా ఉన్నారు. దీన్ని మనం ఎట్టి పరిస్థితుల్లో కూడా లైట్ తీసుకోవద్దు. గురకని అస్సలు ఎట్టి పరిస్థితుల్లో ఎవరు కూడా నవ్వులాటగా భావించొద్దు. గురక అనేది సీరియస్ హెల్త్ ప్రాబ్లం. గురక అనేది ఇంకొక 10-20 జబ్బులకు దారి తీస్తుంది. గురక అనేది ఎక్కువ కాకముందే, అది ఊబకాయానికి దారి తీయకముందే, అతి నిద్రకు దారి తీయకముందే, మీరు పడుకున్న గదిలో మీరు పడుకున్నామంటే బయట ఇంకా అడ్రస్ లేకుండా పారిపోతారు చాలా మంది. సో అలాంటి పరిస్థితి రాకముందే మనం తగినటువంటి వైద్యుడిని సంప్రదించి మనం గనక మంచి మందులు వాడినట్లయితే ఈ ప్రాబ్లం నుంచి మనం విముక్తి పొందొచ్చు. అంటే శ్వాస హాస్పిటల్లో ఇప్పుడు గురకకు సంబంధించినటువంటి సమస్త సౌకర్యాలు అందుబాటులో ఉన్నాయి. అది స్లీప్ స్టడీ కానివ్వండి, సిప్యాప్ థెరపీ కానివ్వండి, లైఫ్ స్టైల్ మోడిఫికేషన్ కానివ్వండి, వెయిట్ మేనేజ్మెంట్ కానివ్వండి, తర్వాత వ్యాక్సిన్స్ కానివ్వండి, అలర్జీ ట్రీట్మెంట్ కానీ, ఆస్మా ట్రీట్మెంట్ కానీ, వీళ్ళకు ఈఎన్టీ ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయా, సైనస్ ఉందా, లేకపోతే పాలిప్స్ ఉన్నాయా, ఎడినాయిడ్స్ ఉన్నాయా, లేకపోతే ఇంకా టాన్సిల్స్ ఉన్నాయా, వీళ్ళకి ఏమైనా సర్జరీ కూడా అవసరం పడుతుందా, ఇలాంటి అన్ని సౌకర్యాలు కూడా ఇప్పుడు శ్వాస హాస్పిటల్లో ఒక టీమ్ ఆఫ్ డాక్టర్స్ అనే పర్యవేక్షణలో దీనికి వైద్యం అనేది చేయబడుతుంది. కాబట్టి గురకను ఈజీగా తీసుకోకండి, గురకను నిర్లక్ష్యం చేయకండి. మామూలు గురక అని చెప్పి కనుక మీరు దాన్ని నిర్లక్ష్యం చేస్తే అది హార్ట్ అటాక్స్ కు దారి తీసేటటువంటి అవకాశాలు ఉంటాయి, యాక్సిడెంట్స్ కి దారి తీసే అవకాశాలు ఉంటాయి. మీరు వెహికల్ నడుపుకుంటూనే నిద్రపోతూ ఉంటారు. మతిమరుపు అనేది విపరీతంగా ఉంటుంది, హెడేక్ విపరీతంగా ఉంటుంది, చికాకు, కోపం అన్ని కలగలిపి వస్తాయన్నమాట ఈ గురక అనేటటువంటి దాంట్లో. కాబట్టి దీన్ని ఎంత తొందరగా అడ్రస్ చేస్తే మనిషి జీవితం అంత హ్యాపీగా ఉంటుంది.